เจ้าของเฮาพระองค์ทรงหื้อความสำคัญในก๋านฮู้จักคบมิตร เพราะมิตรหรือว่าเปื้อนตี้ดีนั้น เป๋นผู้ตี้มีความสำคัญในก๋านดำเนินจีวิต ถ้าว่าใผได้มิตรตี้ดี ได้เปื้อนตี้ดี จีวิตก็จะมีแต่เรื่องดีๆ โอ้ เปิ้นปากั๋นไปแข่งขันวิชาก๋าน ถ้าอู้เถิงนักเรียนนะ โอ้ ไปเต๊อะลูก คบคนนี้เนี่ยดี เขาเป๋นคนดี ป้อแม่ก็วางใจ๋ นอนหลับสบาย ไปเต๊อะลูก คบเขาเนี่ยดี แต่ถ้าไปคบคนบ่ดีก็มีก้าเรื่องบ่ดีเข้ามา คบคนชั่วเป๋นมิตร ชีวิตตกต่ำ อับเฉา เออ กะเดี่ยวก็ได้ยินข่าวนั้น กะเดี่ยวก็ได้ยินข่าวนี้ ปากั๋นไปตางบ่ดี มีแต่เรื่องบ่ดีเข้ามา เหมือนเอาเสนียดมาใส่ตั๋ว แล้วก็จะปบแต่ความวิบัติเสียหาย นำจีวิตไปสู่ความเสื่อม ฉะนั้นญาติโยมต้านสาธุชนตังหลาย ก๋านจะคบหาสมาคมกับใผนั้น ก็จะต้องเลือก ระหว่างบัณฑิตกับคนชั่ว ถ้าคบบัณฑิตนักปราชญ์ ก็เหมือนเป๋นก๋านเซาะเสน่ห์ใส่ตั๋ว ถ้าไปคบคนชั่ว ก็เหมือนไปเกือกกั๋วกับความเสนียดจัญไร เรื่องนี้เกิดขึ้นเหมือนกั๋นในสมัยตี้โพธิสัตว์เจ้าเกิดเป๋นกวาง เรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ ในอดีตกาลพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นกวาง อาศัยอยู่ตี้ป่าละเมาะ ก็มีนกตั๋วนึ่งจื้อว่านกสะตะปัตตะ นกตั๋วนี้ก็จับอยู่บนยอดไม้ในป่า แล้วในตี้ใก้ๆ นั้นก็มีสระน้ำอยู่ ในสระน้ำก็มีเต่าอาศัย สัตว์ตึงสามนี่เป๋นสหายกั๋น กวาง นก แล้วก็เต่า อยู่ตวยกั๋น เถิงแม้จะต่างถิ่น อันนั้นอยู่ในน้ำ อันนั้นอยู่บนบก อันนั้นอยู่บนอากาศ อยู่บนกิ่งไม้ แต่สัตว์ตึงสามนี้เป๋นสหายกั๋น อยู่ตวยกั๋นด้วยความฮัก ต๋อนนั้นก็มีนายพรานคนนึ่ง แอ่วเข้าป่าล่าสัตว์ ไปปะใส่ฮอยตี๋นกวาง กวางตั๋วนี้เป๋นกวางโพธิสัตว์เจ้า นายพรานนี่ไปปะเข้าใส่ กวางตั๋วนี้มากิ๋นน้ำตี้นี่ลูนี่ สังเกต นายพรานนี่ก็เลยแป๋งบ่วงดักกวาง มีเจื้อกเป๋นเกลียวเป๋นเกลียว เหมือนกับโซ่เหล็ก แล้วก็ดัก แล้วก็ปิ๊กไปบ้าน ตกเวลาเมื่อแลงวันนั้น เมื่อพญากวางโพธิสัตว์เจ้า มาดื่มน้ำตี้สระน้ำต๋ามปกติ ก็เลยไปติดบ่วง เมื่อติดบ่วงก็ฮ้องส่งเสียง หื้อเปื้อนฮู้ว่าตั๋วเองติดบ่วงแล้ว สัตว์ตี้อยู่บริเวณนั้น เมื่อได้ยินเสียงกวางฮ้อง สัตว์เหล่านั้นก็ปากั๋นล่นหนีเตลิดเปิดเปิง ไปคนตี้คนตาง เปื้อจะเอาตั๋วรอด แต่ว่านกตั๋วนี้บ่กั๋ว บินล่อนลงมาจากยอดไม้ ส่วนเต่าก็ขึ้นจากน้ำ กานเข้ามาตะก้อม ตะก้อม ตะก้อม ฮู้ว่ากวางเปื้อนฮักติดบ่วงด้วยความห่วงใย ก็เลยปึกษากั๋นว่า เอ๊ะ จะเยียะจาใดดีเนี่ย บ่าเดี่ยวนี้เปื้อนของเฮาติดบ่วงนายพรานเนี่ย นกก็บอกเต่าว่า สหาย เจ้าเป๋นเต่านี่มีเขี้ยวคม หื้อเอาเขี้ยวเนี่ยขบ ขบเอาจ๋นปุด ส่วนตั๋วเฮานี่จะบินไปถ่วงเวลา จะไปดักนายพรานบ่หื้อมานี่ง่ายๆ ถ้าว่าขบบ่วงปุดเมื่อใด เฮาก็จะบินมาบอก แต่ว่าช่วงตี้คบ เฮาจะไปหลอกล่อนายพราน ไปถ่วงเวลาไว้ เอาอย่างอี้เนาะ ก็ปึกษากั๋น เมื่อปึกษากั๋นแล้ว เต่านั้นก็เริ่มคบเจือก คบไปกำน้อยกำน้อย นกตั๋วนั้นก็บินไปเกาะตี้กิ่งไม้ บ่ไก๋บ้านของนายพรานเต้าใด เมื่อเถิงเวลานายพรานจะออกไปล่าสัตว์แล้ว ก็เกียมอาวุธ เกียมหอก เกียมดาบ เกียมถุงห่อข้าว ตี้จะเข้าป่าล่าสัตว์ ออกเดินทางตั้งแต่เวลาเจ๊า นกตั๋วนี้ก็ฮู้ว่านายพรานนี่จะออกบ้านไปแล้ว นกก็เลยบินสบเข้าไป ไปหย่ามหัว ไปจิกหัว โอ้ นายพรานว่า โอ้ ออกบ้านบ่จับยาม นกบินมาจิกตี้หัว มาเอาปีกมากระพือใส่หัว บ่เต้าแต่นั้น ขอโต้ษ นกขี้ใส่หัว โอ้ ออกบ้านบ่จับยาม นายพรานก็กึ๊ดว่า โอ้ นกตั๋วนี้เป๋นกาลกิณี หันจะบ่เป๋นผล โอ้ บ่ได้เวลาเต๊อะลูก เจ๊าอยู่ ปิ๊กไปนอนสักงีบ เวลาตี 4 บ่ออกไปเต๊อะ ไปนอนเหียสักงีบ 5 โมงมาเจ๊า จะออกบ้านหามะ เอาหอกเอาดาบออกไป นกก็เฝ้าอยู่หั้นน่ะ ญาติโยม แต่นี่นายพรานว่า เออ เฮาบ่ออกไปประตู๋หน้าละ เฮาจะไปตางหลังบ้าน นกตั๋วนี้ก็ฮู้ บินไปหลังบ้าน ศรัทธาญาติโยม นายพรานกึ๊ดว่า เออ ครั้งแรกเฮาออกประตู๋หน้า ปะนกกาลกิณี บ่าเดี่ยวนี้ออกประตู๋หลัง บ่ากองเปิดประตู๋ออกไป นกตั๋วนี้ก็เหมือนฮู้ ญาติโยมตังหลาย บินลงมาโจมตี๋ โฉบจิกหัว หย่ามหัว เอาปีกกระพือใส่ ขี้ใส่หัว โอ้ นายพรานว่า โอ้ บ่ได้ความแล้วเนาะ เฮาโดนนกกาลกิณี เอ ออกบ้านบ่จับยาม จะออกตี 4 เฮาอุ่นใจ๋จะไปเจ๊าน้อย เฮาไปแจ้งปู๊น โอ้ บ่ได้ ออกตี 5 ก็บ่ได้ เอามาแจ้งหำน้อย 6 โมง 7 โมงค่อยไป ปิ๊กเข้าบ้านแถม รอจ๋นแจ้ง จากนั้นเมื่อแจ้งแล้ว เป่งแล้ว ตี๋นฟ้ายกแล้ว ก็เกียมอุปกรณ์ โอ้ นกตั๋วนี้ก็ขะใจ๋เฮ่งบินไปบอกกวางบอกเต่าว่า ขะใจ๋เน่อ ข้าต้านทานบ่ไหวแล้วนะ สองสามเตื้อแล้วเน่อ บ่าเดี่ยวนี้แจ้งแล้ว นายพรานมันเฮ่งเตียวมาตังหยังตังหยัง หื้อเต่าขะใจ๋เฮ่งขบ ขบหื้อปุดเวยๆ ในขณะนั้น เต่าก็ขบเจือกตี้เป๋นบ่วงปุดหมดแล้ว ก็ยังเหลือเพียงเกี่ยวเดียวเต้าอั้นน่ะ เพราะว่าอันเต่าก็อ่อนแฮงเนาะ เขี้ยวก็ไปขำใส่หั้นเหีย ขบใหม่ๆ ก็คม ขบไปขบไปก็ อย่างมีดฟันต้นไม้นี่ ฟันใหม่ๆ มันก็คม ใจ๊เมินเข้าเมินเข้ามันก็บ่คมแล้ว เขี้ยวเต่าก็เหมือนเดียวกั๋น โอ้ เขี้ยวก็หลุดหล่อนไปกำน้อยกำน้อย ศรัทธาญาติโยมเอ้ย เป๋นตี้อินดูเต่า เขี้ยวก็หลุดไป หลุดไปกำซี่สองซี่ ก็ขบอยู่หั้นน่ะ เพราะใค่จ้วยเปื้อน เลือดเต๋มปาก เถิงแม้เต่าจะเจ็บปวด แต่ก็บ่ยอมแป๊ บ่ยอมก๊าน อินดูกวางโพธิสัตว์เจ้า ทุ่มเทชีวิตสุดหัวใจ๋จะจ้วยเหลือเปื้อน เมื่อหันนายพรานเตียวมาได้ยินเสียงเยียะเส่าเสี่ยวเส่าเสี่ยว นกก็บ่สามารถจะต้านทานนายพรานได้แถมแล้ว ถ้าว่าโฉบไปนี่นายพรานต้องเอาธนูยิงต๋ายแน่ กวางหันนายพรานเอาหอกเอาดาบเตียวมาอย่างเวย กวางนี่ก็เลยขบเจือกแล้วก็สะตึ๊ด ตึ๊ดสะตกอะ จ๋นปุ๊ดอะ จากนั้นกวางก็กระโดดหนีเข้าป่า หลุดป๊นจากก๋านถูกล่าอย่างหวุดหวิด แต่เต่านี่ก็อ่อนแฮง นอนแน่นิ่งอยู่หั้น บอบช้ำ เลือดเต๋มปาก เขี้ยวก็หล่อนไปพ่อง นายพรานก็เลย โห เต่านี่มานอนอย่างนี้ เจื้อกเฮาก็ปุด เออ เต่าตั๋วนี้มาขบเจื้อกขบบ่วงเฮาแล้วนี่ ก็เลยเปียเอาเต่าไปใส่กระสอบ เต่านี่ก็หดแข้งหดขา เอาหางเอาหัวเข้าไปตังใน หลบอินทรี ก็เอาใส่กระสอบห้อยไว้ตี้เก๊าไม้ นายพรานก็ออกล่าสัตว์ต่อไป นกก็ได้บินไปบอกหื้อกวางว่า บ่าเดี่ยวนี้เต่าโดนจับเสียแล้ว เฮาไปจ้วยสักหน่อยเนาะ ฝ่ายกวางเมื่อปลอดภัยแล้วก็บ่ยอมทิ้งเปื้อนเหมือนกั๋น เมื่อนายพรานเดินไปได้จั๊ดไก๋ กวางก็ย้อนกลับมาจะมาจ้วยเต่า โดยแกล้งทำคล้ายเป๋นหมดแฮง นอนอยู่หั้นหื้อนายพรานหัน กวางก็แต่งล้มตั๋วลงนอน แต่มีสติ นายพรานกึ๊ดว่ากวางตั๋วนี้คงจะหมดแฮง หมดแฮงเพราะว่าดิ้นบ่วงจ๋นปอปุด โอ้ ถ้าจะหมดแฮง นายพรานก็ก้อยๆ เตียวย่องๆๆ ตี้จริงกวางโพธิสัตว์ฮู้ นายพรานเตียวไป เอาหอกเข้าไปหมายจะตั้ง หมายจะแตง กวางก็แลผ่อ ก็ลุกขึ้นล่นหลอกล่อนายพราน นายพรานจะเตียวเข้าใก้เข้าใก้ก็ล่นไปแถม นายพรานจะเข้าใก้เข้าใก้ก็ล่นไปแถมเอียกอะ จ๋นล่อนายพรานเข้ามาในป่าลึก นายพรานก็เลยลืมกึ๊ดเถิงเต่าตี้เอาใส่กระสอบห้อยไว้ นายพรานก็เกิดความสับสน โอ้ กวางตั๋วนี้อย่างใดอ่อนจะนอนอยู่หั้น เฮาล่นไปเข้าใก้ลุกไปแถม โอ้ อย่างใดนี่ ไปไก๋ติ๊กๆ นี่ โอ้ เมื่อกวางก็ฮู้ว่าหลอกนายพรานมาได้ไก๋แล้ว ก็เลยล่นไปตางอื่น ล่นอย่างเวย อ้อมไปแหมตาง ย้อนมาตางหลังเปื้อจะมาจ้วยเต่า เมื่อไปเถิงก็เอาเขา เขากวางนี่นะ โย่งโยะกระสอบขึ้นก่ะ นะ แล้วก็ขวิด ขวิดเจื้อกตี้มัดกระสอบ เอาปากกระสอบสีกเหียฟึเหียฟึน่ะ ในตี้สุดก็สามารถจ้วยเต่าออกมาได้อย่างปลอดภัย นี่ ท่านผู้ฟัง ด้วยความฮัก ด้วยความเกื้อกูล สัตว์ตึงสามนี้ก็มีความสุข มีสุขร่วมสุข มีทุกข์ร่วมต้าน ก็ทำหื้อเกิดความสุขสัสดี ท่านผู้ฟังตังหลายได้ฟังแล้วจะหันว่าแม้แต่สัตว์เดรัจฉาน ก็ยังมีมิตรแต๊ มีหัวใจ๋ตี้ฮักเปื้อนฮักฝูง ยามตุ๊กข์ก็ฮับฮู้ คอยจ้วยเหลือซึ่งกั๋นและกั๋น เถิงแม้จะต่างเผ่าพันธุ์ แต่ก็ยังหื้อความจ้วยเหลือไว้วางใจ๋กั๋น ก๋านคบหาสมาคมกับบัณฑิตผู้มีปัญญา ก็นำความสุขความเจริญมาหื้อ ส่วนนกในจาตินั้น ก็ได้มาเป๋นสารีบุตรอัครสาวกเบื้องขวา เต่าก็ได้มาเป๋นโมคคัลลานะอัครสาวกเบื้องซ้าย ส่วนกวางนั้นได้แก่ตถาคตเจ้า นี่ ถ้าเป๋นธรรมตี้ครูบาอาจ๋ารย์เปิ้นเอามาเตสน์ธรรมเมืองนี่เปิ้นจะว่า กูตถาคตะ อี้เนาะ เฮาเองกูตถาคตเจ้า สรุปธรรมเปิ้นก็จะประชุมชาดกอย่างอี้ทุกครั้งอะ อันนั้นเกิดเป๋นอะหยัง อันนั้นก็มาได้ อันนั้นเป๋นหยัง อันนั้นก็มาได้ เป๋นหยังอี้นะ ญาติโยมต้านตังหลาย บนเส้นตางของก๋านสร้างความดี ของก๋านสร้างบารมี ก๋านมีเปื้อน เปื้อนดี มิตรดี มิตรแต๊ ตี้เปิ้นฮ้องกั๋นว่ากัลยาณมิตรน่ะ มีความสำคัญ ยามใดเมื่อเฮาเกิดอุปสรรค ความท้อแท้ หมดก๋ำลังใจ๋ มิตรแต๊ก็สามารถเป๋นตี้เปิ้ง จ้วยผ่อนหนักหื้อเป๋นเบา เหมือนดังเรื่องตี้เล่าหื้อป้อแม่ศรัทธาญาติโยม ต้านสาธุชนตังหลายได้ฟังอยู่เนี่ย ในยามคับขันอันตรายมาเถิง มิตรก็สามารถจ้วยเหลือได้ อันนี้คืออานิสงส์ของก๋านได้มีเปื้อนตี้ดี มีสหายตี้ดี มีผู้ตี้อำนวยความสะดวก ดีตี้พวก สะดวกตี้เงิน เจริญตี้วาจา ในก๋านสร้างบารมีนั้น ก็จะต้องมีเจ้าหมู่ แล้วก็มีนายนำหมู่ องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์เป๋นนายนำหมู่ คือนำสัตวโลกตังหลาย บ่าเดี่ยวนี้ญาติโยมในสังคมเฮาขาดแคลนมิตรแต๊ ขาดแคลนกัลยาณมิตร โดยเฉพาะมิตรเตี้ยงแต๊แน่นอน มิตรตี้พร้อมตี้จะปฏิบัติ เฮียนฮู้เรื่องราวของก๋านเดินทางในวัฏสงสาร เรื่องของกฎแห่งกรรมอย่างชัดเจน ทำหน้าตี้แนะนำบอกกล่าว เมื่อเฮาตกตุ๊กข์ได้ยาก ก็ประคับประคองจ้วยเหลือ นี่ศรัทธาญาติโยม ทุกคนนี่ล้วนแต่เป๋นมิตรเป๋นเปื้อนกั๋นตังนั้นน่ะ ใผบ่แตกต่างจากกั๋นไปเต้าใดอะ เฮาจะต่างกั๋นเพราะว่าในจาติจั้นตี้อยู่ในจาติจั้นมนุษย์นี่เต้าอั้นน่ะ จะเป๋นนั่นเป๋นนี่ ต๋ายไปก็หัวเปียงกั๋นหมดเนาะ ก็คือลงๆ หมดอะ กว้างศอกยาววาหนาคืบ ใผจะใหญ่อย่างใดก็บ่ใหญ่เกินลงเนาะ จะรวยอย่างใดก็ จะสวยอย่างใด จะหล่ออย่างใดก็ลงๆ เนี่ย เมื่อเฮากึ๊ดอย่างอี้แล้วเนี่ย เฮาจะบ่ละทิ้ง บ่ทอดทิ้งซึ่งกั๋นและกั๋น หันคนตกตุ๊กข์ได้ยากก็จ้วยเหลือ สนับสนุน ดูแลใจ๋ใส่นะ 15 นาฬิกา 35 นาที บ่าย 3 โมงกับ 35 นาที ก็มีแถมเรื่องนึ่งจะเล่าหื้อฟัง ศรัทธาญาติโยมต้านตังหลาย อานิสงส์ของก๋านกราบกั๋นไหว้นะ ต้านผู้ฟังญาติโยม อานิสงส์ของก๋านกราบกั๋นไหว้ คนตี้เปิ้นสั่งสมบุญบารมีไว้นัก จีวิตเปิ้นก็จะดีเนาะ เพราะว่าเปิ้นได้สั่งสมบุญของเปิ้นมา ตึงของเก่าเปิ้นตวย ตึงตี้ปฏิบัติอันใหม่แท่งเข้าไปตวยเนี่ย บุญนี่ก็จะตักเตื๋อนหื้อเปิ้นใจ๊จีวิตอย่างบ่ประมาท บางครั้งบางคราวอาจจะเผลอไผลไปพ่อง ก็จะมีมิตรจี๊แนะตักเตื๋อน แม้เพียงครั้งเดียวก็มีบุญละ ก็ถือว่าดีอะ สำหรับก๋านตี้เฮาจะมาสั่งสมบุญเนี่ย ต้านเหล่านั้นเปิ้นจะมีบุญ โอ้ บางทีเฮากึ๊ด โอ้ เฮามีบุญ ตี้มีคนมาบอกมากล่าว ตี้มีคนมาเตื๋อนเนี่ย ถ้าเฮาผ่อเพียงปัจจุบันนี่ เฮาจะสงสัยว่า ศรัทธาญาติโยม สตรีธรรมดาคนนึ่ง ภายหลังตี้ได้ฮับโอวาทจากพระพุทธเจ้า เขาก็ตั้งใจ๋ปฏิบัติธรรมต๋ามกำสอนเคร่งครัด จ๋นมีผลแห่งก๋านปฏิบัติได้อย่างดี สตรีนี้เป๋นเถรี ถ้าเป๋นพระป้อจายนี่พระเถระ อันนี้พระเถรีก็หมายความว่าเป๋นภิกษุณีน่ะ นะ เรื่องราวของพระเถรีนี่เป๋นอย่างใด ญาติโยมก็ลองฟังไปเนาะ คงจะปอดีเวลา ย้อนไปในจาติภพตี้ผ่านมา พระเถรีนี้เป๋นผู้ตี้บ่เกยห่างเหินตังบุญ ในแต่ละครั้งตี้เปิ้นทำบุญทำตาน เปิ้นก็ทำมอกปอเป๋นอุปนิสัย จ๋นกระทั่งมาเถิงจาติตี้เปลี่ยนชีวิต ในยุคของพระพุทธเจ้าวิปัสสี ตี้พระองค์ได้เสด็จอุบัติเกิดขึ้นมา ขออภัย พระพุทธเจ้าวิปัสสีได้เสด็จอุบัติเกิดขึ้น พระเถรีนี่ก็เกิดในตระกูลนึ่งตี้มีฐานะตี้ปอมีอันจะกิ๋นน่ะ บ่ลำบากเต้าใด เมื่อพระพุทธเจ้าวิปัสสีประกาศพระศาสนาในแว่นแคว้นต่างๆ ทั่วชมพูทวีป ซึ่งก็เป๋นช่วงตี้พระเถรีนี่ก็ยังเป๋นละอ่อนอยู่ ยังไร้เดียงสาอยู่ แต่ถ้าว่าได้ยินกิตติศัพท์อันดีงามของพุทธเจ้าตี้พระองค์ทรงเป๋นตี้เปิ้งของมนุษย์และเตวดาตังหลาย ทำหื้อสิ่งหมู่นี้ได้ก่อตั๋ว เป๋นความเลื่อมใสศรัทธาอยู่ในใจ๋ เกิดขึ้นในใจ๋ของเด็กน้อยนี้ แล้วภาพตี้ได้หันเป๋นประจ๋ำ คือภาพแห่งก๋านสั่งสมความดีของคนตังหลายตี้เขาเดินทางไปเข้าเฝ้าพระพุทธเจ้า พร้อมกับฟังธรรมท่ามกลางหมู่สงฆ์ ภาพตี้หันผ้ากาสาวพัสตร์โบกสะบัด ขณะตี้หมู่สงฆ์ก่ำลังออกบิณฑบาต นั่นเถิงบอกญาติโยมว่า วันหยุดวันหยังก็จ้างนะ เฮาเอาละอ่อนมาใส่บาตร เขาจะจ๋ำอยู่ในใจ๋ ติดต๋าตรึงใจ๋ ถ้าวันสำคัญสำคัญตรงวันเสาร์วันติ๊ด หรือแม้กระทั่งบ่ตรง วันเสาร์วันติ๊ดละอ่อนเขาหยุดโฮงเฮียน หาโอกาส แต่อั้นถ้าเฮาบ่เยียะอี้เขาจะบ่ฮู้ ละอ่อนบ่าเดี่ยวก็ยากนะ จิตใจ๋จะมาตังนี้ เพราะเขาเฮียนพิเศษพ่องอะหยัง วันเสาร์วันติ๊ดก็ โอ้ แบกหนังสือ เฮียนพิเศษกั๋นเนาะ เวลาตี้จะมาทำบุญใส่บาตรแทบจะบ่มี จะเตื้อนอนในรถคอตบไปตบมา ออกบ้านเจ๊ามืด ปิ๊กบ้านก็ปอมืดอะ เตื้อเข้าบ้านมาเป๋นอ่อนเพลียหลับมุบฟุบขำตี้เลยน่ะ เออเนาะ อินดูเหมือนกั๋นนะ ละอ่อนบ่าเดี่ยวอะ แต่ว่าต่างกับละอ่อนคนนี้ตี้เป๋นพระเถรีเนี่ย ได้หันผ้าเหลือง ได้หันพระสงฆ์บิณฑบาต ภาพเหล่านี้ก็ผ่านเข้ามาในสายต๋าเป๋นประจ๋ำทุกวัน ภาพตี้หันก็มีผลต่อใจ๋ ซึมซาบไปกำน้อยกำน้อยน่ะ จิตใจ๋ก็อ่อนโยนไปกำน้อยกำน้อย เป๋นกุศล เหมือนเด็กหญิงผู้นี้ เธอได้เยียะได้ทำจ๋นเวลาผ่านไป เริ่มเติบใหญ่ ฮู้เดียงสา มีอยู่วันนึ่ง เธอได้หันพระพุทธเจ้าเสด็จมาตี้บนถนน ทันทีตี้หันก็เกิดความปีติเลื่อมใส กราบไหว้ อย่างเฮาบอกหื้อลูกหื้อหลานไหว้น่ะ ตุ๊จ้า ตุ๊จ้าอะ สาธุ สาธุ ไหว้แหละลูกอะ มันก็จ๋ำ อันนี้มันเป๋นต๋าคนใหญ่เหมือนกั๋นนา อาตมาสะเตื้อ โอ้ เป๋นต๋าคนใหญ่ บ่บอกอะ บ่บอกหื้อไหว้อะ ละอ่อนมันก็เลยบ่จ้างไหว้ ความอ่อนน้อมมันก็เลยบ่มี เนาะ ความอ่อนน้อมเขาเลยบ่มี แต่ถ้าเฮาจ๋ำเขาเหียน้อย เอาไหว้ลูก หันตุ๊ หันพระ เอาตุ๊จ้า หันวัด หันวา เฮาปาเขาไปก่ะ ไปร่วมก๋านร่วมงานกิจกรรมอะหยังตังตี้มันทำหื้อจิตใจ๋เขาอ่อนโยนเนี่ย นะ คนนี้ก็เหมือนกั๋น โอ้ กราบไหว้ ขณะตี้นอนนั่นน่ะ ศรัทธาญาติโยม หัวใจ๋ของเธอก็ปลาบปลื้มเนาะ นึกอยู่ในใจ๋คนเดียวว่า โอ้ นับเป๋นบุญตี้เฮาได้ไหว้ได้สาพระพุทธเจ้า บ่ฮู้ว่าเฮาจะได้ไหว้แหมก่อ วันพูกวันฮือจาติหน้า เฮาจะได้ทำอย่างอี้แหมก่อ ยะ แต่เน่อ ญาติโยมเน่อ เนาะ บ่ฮู้ว่าเฮาจะได้ไหว้แหมก่อ ยะ เมื่อได้ไหว้แล้วก็หื้อไหว้ด้วยความตั้งใจ๋อะ เฮาตังหลายก็เหมือนเดียวกั๋น เวลาเฮาจะนอนเฮาไหว้ โอ้ เฮาอาจจะไหว้คืนนี้สุดท้ายของเฮา ยะ เฮากึ๊ดจะเยียะ ตี้ว่าจะอี้นี่บ่ใจ้ไปค่ำอายุนะ เฮาต้องกึ๊ดอย่างอี้ทุกครั้งอะ เฮาไหว้พระเฮา แต่ละครั้งเฮาไหว้ด้วยความตั้งใจ๋ ครั้งนี้อาจจะเป๋นก๋านไหว้ครั้งสุดท้ายก็ได้อะ นะ เขาคนนี้ก็กึ๊ดนี่อะ เมื่อกึ๊ดก็ด้วยก๋ำลังปีติ หลังจากวันนั้นผ่านไป ภาพของก๋านหมอบกราบพระพุทธองค์ก็ติดอยู่ในใจ๋ตลอด ในเวลาตี้เธอจะจากโลกนี้ไป เธอก็ไปเทวโลก ไปอยู่สุคติภูมิ จีวิตบ่เกยตกต่ำเลย จ๋นมาเถิงสมัยพุทธเจ้าโคตมะของเฮา ได้ปิ๊กลงมาเกิดเป๋นมนุษย์แถมครั้งนึ่ง กำนี้เกิดในตระกูลของพราหมณ์ อยู่ในกรุงสาวัตถี สตรีผู้นี้มีจื้อว่านางมุตตา สาเหตุตี้จื้อมุตตา ก็เพราะว่าเธอเป๋นผู้ตี้เถิงพร้อมด้วยอุปนิสัยตี้งดงาม เป๋นตี้ฮักของป้อของแม่ เป๋นตี้ฮักของหมู่ญาติ ก็เลยจื้อว่านางมุตตา จีวิตของนางมุตตานี่เป๋นจีวิตตี้เปี่ยมไปด้วยความสะดวกสบาย แต่ในความกึ๊ดลึกๆ แล้วเนี่ย นางมุตตาธาริกา จะเฝ้าถามตั๋วเองอยู่เสมอว่าความสุขตี้แต๊อยู่ตี้ไหน ต้องบ่ใจ้สิ่งภายนอกอย่างนี้ตี้ได้ฮับ ตั๋วเขาน่าจะได้ฮับความสุขยิ่งกว่านี้ ก็เลยสงสัยเซาะแสวง ประกอบกับตั๋วเองเป๋นผู้มีศรัทธาตั้งมั่นอยู่แล้ว เมื่ออายุ 20 ปี๋ ก็เลยตัดสินใจ๋บวชเป๋นสิกขามานา สิกขามานานี่หมายถึงว่า เกียมบวชเป๋นสามเณรี แล้วก็เกียมบวชเป๋นภิกษุณี เป๋นสิกขามานาเสียก่อน เปิ้นก็มีช่วงเวลาของเปิ้น ถ้าจะเป๋นพระก็ไปเป๋นขะโยมก่อนนิดเนาะ บวชชีพราหมณ์ บวชขาวก่อนเอียกอะ ก็ไปบวชในสำนักของมหาประชาบดีโคตมี เมื่อมหาประชาบดีโคตมี อันนี้เปิ้นบวชเป๋นภิกษุณีแล้ว เปิ้นได้บอกกรรมฐาน มุทิตาธาริกาก็ตั้งใจ๋บำเพ็ญเพียรบ่ขาดสักวันน่ะ วันนึ่งเปิ้นบวชแล้วก็ไปบิณฑบาต กลับจากบิณฑบาตก็ฉันเสร็จแล้ว แล้วก็บอกวัตรแก่ภิกษุณีเถรีตังหลาย แล้วก็ไปพัก หาตี้สงบนั่งสมาธิ ทำใจ๋หยุดนิ่งต๋ามลำดับ ประจวบเหมาะกับบุญต๋อนนั้นส่งผลเต๋มตี้แล้ว ก็ทำหื้อมุตตาธาริกาเถรีเนี่ย เจริญภาวนาไป จิตใจ๋เต๋มเปี่ยม ไปเข้าข่ายพยานพุทธเจ้านะ โอ้ บ่ใจ้สักเล็กสักน้อย ผู้ใดเห็นธรรมผู้นั้นเห็นเราเนี่ย ชัดเลยอะ ไปเข้าข่ายพยานพุทธเจ้า ปารมีแก่รอบแล้ว เนาะ กำว่าปารมีแก่รอบนี่ หลายท่านอาจจะนึกบ่ออก ก็เหมือนรถอะ รถเวลามันได้รอบแล้วมันวิ่งไปตุ้ยลุยลุยหรอก เครื่องบินก็เหมือนกั๋น เวลาขึ้นไปบนอยู่ในส่วนของก๋านลอยตั๋วแล้วเนี่ย กำนั้น อันเนี้ยคือแก่รอบแล้ว ได้รอบแล้ว โอ้ ใจ๋ก็ดิ่งตรงไป แหล่งนั่งไป แหล่งแจ้งไป ชัดไปเนี่ย ญาติโยม นะ โอ้ ปารมีเต๋มตี้แล้วจะสำเร็จอรหันต์แล้วลู่เนี่ย เข้าข่ายพยานพุทธเจ้า พระองค์ก็ถึงแม้ประทับตี้คันธกุฏี ก็ทรงเปล่งรัศมี เหมือนได้ประทับตรงหน้าสิกขามานามุตตา ก็เป๋นกำดำรัส พระองค์ได้ตรัสว่า ดูก่อนมุตตา เหมือนพระองค์มานั่งสอนเลย มุตตา โธจงเปลื้องจิตจากกิเลส เหมือนพระจันทร์ถูกราหูจับแล้ว หื้อป๊นจากเครื่องเศร้าหมอง หื้อเธอมีจิตหลุดป๊น จงเป๋นผู้ตี้บ่มีหนี้บริโภคก้อนข้าวเถิด นางสิกขามานามุตตาตั้งใจ๋ฟังพระโอวาทพุทธเจ้า บ่เมินบ่นาน พวะเลย แจ้งเลย เป๋นอรหันต์ตรงนั้น ภายหลังตี้เปิ้นบรรลุธรรมเป๋นอรหันต์ โยกใจ๋ย้อนไปเถิงอดีตบุพกรรมตั๋วเก่าว่า ได้เยียะได้ทำอะหยังมา สั่งสมบุญอะหยังมา บ่เกยทอดทิ้งเลย คือก๋านได้กราบได้ไหว้ บุญตั๋วนี้เคียงข้าง เกิดความปีติตี้บอกว่าบุญบ่หลงเจ้า เนี่ย คือบุญนี่บ่หลงเจ้า เฮาทำเป๋นของเฮา นะ แต่เมื่อเฮาละโลกนี้ไปแล้ว เปิ้นก็จะมาอยู่ว่าเปิ้นฮู้จักแล้ว มันบ่หลงกั๋นนะ เหมือนญาติโยมเขาไปเยี่ยมมันทหาร ถ้าลูก เอาง่ายๆ ตี้ฮับภัตเนี่ย เปิ้นฮับภัตกั๋น พระสงฆ์จะเป๋น 300-400 ศรัทธาบ้านนี้ก็จะแน่ผ่อตุ๊หลวงตั๋วเก่า มันบ่หลงกั๋นหรอ เปิ้นถ่ายออกจอทีวี หรือญาติโยมมีลูกมีหลานฮับปริญญาอะ เปิ้นพระราชทานปริญญาอะ เฮาก็จะแน่ผ่อกับลูกเฮาน่ะ มันบ่หลงกั๋นหรอ แต่งตั๋วก็เหมือนกั๋นหมดอะ ทหารเกณฑ์มีเป๋น 100-200 เฮาก็แน่ผ่อกับลูกเฮา แม่นบ่ เอ๊ะ บุญก็อย่างเดียวกั๋นเน่อ เปิ้นบ่หลงเจ้าคือบ่หลงเฮา เปิ้นจะติดตั๋วเฮาไปตลอด จากเรื่องตี้เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังเนี่ย จะหันว่าถ้าเฮามีใจ๋เลื่อมใส ถ้าเฮามั่นคงต่อพระรัตนตรัย บ่ง่อนแง่นคลอนแคลน ถือว่าสิ่งประเสริฐตี้สุด มีพระแก้วเจ้าตังสามประก๋านเป๋นตี้เปิ้งของเฮาเนี่ย โอ้ ศรัทธาญาติโยมก็จะทำหื้อเฮาเข้าเถิงสิ่งตี้ประเสริฐเหมือนกั๋น ความเลื่อมใสก็เป๋นสิ่งตี้เฮาตังหลายจะต้องมั่นคงหนักแน่น บ่หวั่นไหว เถิงแม้ยุคปัจจุบันข่าวสารจะกว้างไก๋ ข่าวสารจะเวยจะใด ญาติโยมก็เสพสื่อก็หื้อมีสติพิจารณา จะไปเหมารวม หื้อมีศรัทธามั่นคงแล้วก็หนักแน่น องค์พระผู้มีพระภาคเจ้า เถิงแม้พระองค์จะดับขันธ์ปรินิพพานไปแล้ว แต่เฮาตังหลาย ในฐานะตี้อยู่ตังหลัง ถ้าเฮามีจิตเลื่อมใส อันนี้มี อานิสงส์เปิ้นก็เต้ากั๋น เฮาต้องมีจิตใจ๋มั่นคงในพระพุทธ พระธรรม พระสงฆ์ นะ ศรัทธาญาติโยม อย่างกับพระอรหันต์เถรีมุตตา ตี้เปิ้นกราบเปิ้นไหว้ อานิสงส์ก็ส่งผลหื้อเปิ้นได้สำเร็จเป๋นอรหันต์ อันนี้เฮาเปียรนะ ญาติโยมตังหลายเนาะ เอาละ พอสมควรแก่เวลา 15 นาฬิกา 51 นาที เหลือเวลาแถม 52 แล้ว แถม 8 นาที ได้สักสองสามสายเนาะ ก็เดี๋ยวไปต่อตี้ 104.50 104.50 วันนี้จะเป๋นแนวคำถามเนาะ รายการประทีปทองนะ เมื่อปี๋ 2515 แล้วนะ ก็เดี๋ยวไปต่อกั๋นปู๊นแถมชั่วโมง ต๋อนนี้ FM 96 หรือญาติโยมฟังคลื่นไหนตังใด จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง ฟังแล้วเป๋นจั่งใดก็ขอเจริญปอนตี้เบอร์ 0998366322 0998366322 ฮับสายแรก เจริญปอน เอาว่าจะได้ ปานวัน ตี้พระครู แม่น้อย เทศน์มาบ่าเดี่ยวนี้นะ แม่น้อยไปนอนวัด เขาว่าปี๋หน้านี่มานอนแหมเน่อ ถ้าแม่น้อยบอกเขาว่า ถ้าบุญมีก็จะได้มาอยู่ ถ้าบุญบ่มีก็จบเลย เขาว่า ไปว่าอย่างอั้นเนาะ ว่าสิว่า ว่าเอาชีวิตอันผ่านไปเป๋นวันๆ นะกายเนาะ เขากั๋วว่า อู้อี้ อู้อี้ ไปอู้เนี่ยกั๋วว่า เจ้า กราบไหว้สา โมทนา เจ้า สาธุ สายต่อไป 0998366322 บางทีเฮาก็ต้องเลือกตี้จะอู้กับคน ถ้าคนตี้เปิ้นบ่เข้าใจ๋ เฮาก็อู้ไป ก็เปิ้นก็จะตี๋ความหมายไปอย่างอื่น เฮาก็อู้เฉพาะคนตี้เข้าใจ๋นะ แยงผ่อก่อน บ่ใจ้ว่าสามสี่ไปอู้แล้วเขาตี๋ความหมายไปอย่างอื่น แล้วมันจะ แตนตี้จะดีไปก็ตี๋บ่ดีไปเหีย ก็แล้วแต่ มันตี้จริงเฮาก็ตั้งอยู่ในความประมาทนั่นน่ะ แม่น้อย นะ ดีตี้สุด เจริญปอน เจ้า นมัสก๋านเจ้า ท่านพระครูเจ้า จากตี้ไหน จากบ้านแม่จันนวล อยู่อำเภอฝางเจ้า อ๋อ แม่จันนวล อำเภอฝาง เจ้า อำเภอฝางเนาะ ฟังชัดดีกา แม่จันนวล เจ้า ฟังชัดดีเจ้า ตี 3 ก็ฟัง บ่าย 3 ก็ฟังเนาะ เจ้า โอ้ ดีละกะ เมื่อคืนก็ฟังทุกวันเจ้า เออ อี้กา เจ้า โมทนา อธิบายเรื่องนิทานธรรมะ ก็เนี่ยก็ เข้าใจ๋ดี เนาะ เข้าใจ๋ดี เออ เข้าใจ๋ดีเนาะ เจ้า ก็เดี๋ยว ปฏิบัติไป ดีกา เดี๋ยวไปต่อกั๋นแหมจั่วโมงเนาะ เจ้า ยินดีเน่อแม่จันนวลเน่อ เจ้า ไหว้สา สาธุ ปี้น้องเมืองฝาง อ้าว เจริญปอน ติดแล้ว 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 โอ้ จะเดียนนั่นว่า โอ้ ก็บ่ได้อู้กับข้าสักเตื้อได้ฟังกั๋น เออ อยู่ตี้ไหน มาตานเปิ้นนะ อยู่ไหน มีบุญอะ มีบุญอยู่ไหน อ๋อ ป่าตาดหางดงเนี่ยจ้ะท่าน ป่าตาด อ๋อ หางดง ฟังคลื่นไหน ฟัง ไม่ชอบฟังอะ โทรกับป่าตาด บ่ได้ อ๋อ ป่าตาดสักเตื้อ ฟังสถานีใด อัน 96 เลยจ้ะท่าน ชัดเจนดีเนาะ เจ้า ชัดเจนก็ดีอะ โอ้ ดีละ เออ โมทนาเน่อ เจ้า กำลังใจ๋หื้อท่านพระครูเน่อ อยู่ดีมีสุข เจ้า โมทนาป่าตาดหางดง เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังอยู่นะเจ้า แม่สำรวยกะ เจ้า อ๋อ แม่สำรวย ฟังอยู่เจ้า ใหม่เจริญ ฟังฝายหินเจ้า ฟังฝายหินเนาะ เจ้า เออ เข้าท่าดีแต๊ อยู่ปู๊นก็ได้ยิน อ้าว ยินดีเน่อ เจ้า กราบไหว้สาเจ้า 12 มกรา ปะกั๋น เจ้า ป่าจัน ไปป่าจันเน่อ วันตี้ 12 เจริญปอน เจริญปอน เจ้า จากตี้ไหน จากเมืองฝางเจ้า อ้าว เมืองฝางบ้านหยังยาย บ้านแม่ใจ๋เหนือเจ้า บ้านแม่ใจ๋ หมู่ 18 เจ้า บ้านแม่ใจ๋เหนือ แล้วคนโทรมาจื้อแม่หยัง แม่พันนิพาเจ้า แม่พันนิพา เจ้า จื้ออย่างนักร้องแต๊ ฮะ เออ แต่ว่ามันปี๋นี้ ตี้เปิ้นว่ากัลยาณมิตรนั้น ตี้เจ้าได้ไปดูแลเปื้อนตี้เสียชีวิตไปนี่ มันก็จะดีเนาะท่านเนาะ โอ้ ดีก่า ดูแลกั๋นจ๋นเปิ้นจากกั๋น เจ้าเอ็นดูเปิ้นเป๋นเปื้อนกั๋นเนี่ย เออ เจ้า ดีแล้ว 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 เออ แล้วแมลงมาเปิ้นก็หลับไปค่ะท่านอาจ๋ารย์ อ๋อ ได้ดูแลใจ๋ใส่กั๋นนี่ก็ดีแล้วเน่อ เจ้า โมทนา ได้เอาข้าวเอาหยังหื้อเปิ้นกิ๋นเนี่ยก็ค่ะ ดีแล้ว ดีแล้ว ตอนนี้เป๋นเปื้อนกั๋นเนี่ยเจ้า เพิ่งเอาไปเสียเมื่อวัน อ๋อ เมื่อวันตี้ เจ้า โมทนาเน่อ ดีแล้ว ดีแล้ว ดูแลใจ๋ใส่กั๋น เจ้า อยู่ดีมีสุข กัลยาณมิตรดีเนาะท่านอาจ๋ารย์ อ๋อ เจ้า อันนี้สุดยอดก่ะ เจ้า อ้าว สาธุ เจ้า เจ้า สาธุ เจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด จากฝาง แม่มาวขี้เหล็ก อ๋อ แม่มาว เมืองฝาง เจ้า แม่มาวว่าใด ตอนหลายวันแล้วได้ฟังท่านพระครูนะจ๊ะ โอ้ แล้วไปไหน ไปงานขาวดำมาก็เลยเสียวิทยุมาฟังท่านพระครูหน่อยอะ แต่เจ๊าก็ฟังลูกเนาะ เจ้า เมื่อเจ๊าก็ฟังนะจ๊ะ เจ้ามันฟังสองเวลาเจ้า เป๋นหยัง หาโอกาสได้ฟังก็ฟังเวลาใด สะดวกเวลาใดก็ฟังเวลานั้น เจ้า เจ้า โมทนาเน่อ สาธุ สาธุ เจ้า สาธุ เจ้า อ๋อ เมืองฝาง เอาสายสุดท้าย 0998366322 ก็เอา พักเต๊อะอี้ก่อน ก็เดี๋ยวจะฟังประทีปทองก็ไปท่าตี้ 104.5 ตี้ฝายหิน เป๋นกำถามของสามเณรสมบูรณ์ ธารคม วัดสันปูเลย อำเภอเทิง แต่ว่าตอบไปอยู่หกข้อ ห้าข้อ วันนี้ขึ้นข้อตี้หกอี้นะ เอา โจคดีมีใจ๋ แล้วก็ฝากประชาสัมพันธ์เหียหน้อยก็เป๋นกัลยาณมิตรกั๋นตี้ดีเนาะ โยมแต๋ม อาตมาก็บ่ได้คุ้นเคยโยม แต่ว่าโยมเปิ้นฟังรายก๋าน FM 96 ไปร่วมกิจกรรม หลายท่านคงจะฮู้จักอะ ไฟไหม้เมื่อสันป่าข่อย 3-4 วันก่อน แล้วบ่าเดี่ยวนี้ก็อินดูเปิ้น ใผจะบริจาคร่วมบุญ อันนี้เป๋นกัลยาณมิตรเนาะ เป๋นของใจ๊ของหยังก็ไปบริจาคได้ ก็บ้านเปิ้นอยู่ชุมชนสันป่าข่อยหั้นน่ะ ถ้าใผฮู้จักมักเกยก็ฝากบอกบุญไป อาตมาก็ตั้งใจ๋เหมือนกั๋น อินดู ในฐานะตี้เป๋นพระสงฆ์เนาะ เฮาก็เมื่อกึ๊ดจะได้ก็ทำ อินดูเปิ้น โยมแต๋ม แต่ว่าเปิ้นยังได้ คนจะได้ก็บ่ฮู้เลยว่าเปิ้นส่งข่าวมานะ แต่เป๋นความจริงอะ ก็ไฟไหม้เปิ้นแต๊ก็มีหยังอะ บ้านจองเครื่องใจ๊ ครัวใจ๊ ครัวหยัง ก็ได้หมาเหียสามตั๋ว สุนัข เอาชีวิตสุนัขไว้ เอา ก็ดูแลใจ๋ใส่กั๋นไปเน่อ ศรัทธาญาติโยม บ่ทิ้งกั๋นเนาะ เปิ้นตกตุ๊กข์ได้ยาก เฮาก็จ้วยเหลือกั๋นไป เล็กๆ น้อยๆ เน่อ กึ๊ดจะได้ก็ทำเลย ญาติโยมบ่ต้องไปรออะหยัง แล้วอาตมาจะแจ้งข่าวไปสัก 3 วันตั้งนี้ไปเนาะ สำหรับกรณีอย่างโยมแต๋มอี้นะ ต๋อมแต๋มอี้นะ โยมต๋อมแต๋ม แต่จื้อแต๊ยังบ่ฮู้ เอ้า สาธุเน่อ โจคดีมีชัย อายุ วัณโณ สุขัง พลัง